హోమ్ మేడ్ పిజ్జా చేస్తున్నానండి. వెజ్ అండ్ పన్నీర్, వెజ్ అండ్ నాన్ వెజ్ అనమాట. చికెన్ పిజ్జా చేస్తున్నాను అండ్ పన్నీర్ పిజ్జా చేస్తున్నాను. దానికి కావాల్సిన ఇంగ్రీడియంట్స్ ఏంటో ఇప్పుడు చూసేద్దామా. ఐ హోప్ నా వీడియో మీకు నచ్చుతుంది అనుకున్నా. నచ్చితే తప్పకుండా లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. కొత్తగా మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్. సో ఇక్కడ వచ్చేసి నేను మైదా పిండిని మిక్స్ చేస్తున్నానండి. ఇప్పుడు నేను చూపించినటువంటి కప్పుతో 3 కప్స్ మైదా తీసుకున్నాను అండ్ 1 స్పూన్ సాల్ట్ అండ్ 1 స్పూన్ వచ్చేసేసి షుగర్ అండి. సాల్ట్ షుగర్ రెండు యాడ్ చేసుకుందాం. కొంచెం మిల్క్ పౌడర్ యాడ్ చేసుకున్నాను. ఒక చిన్న స్పూన్ చూసారు కదా, అది మిల్క్ పౌడర్. ఇది వచ్చేసేసి బటర్ ఒక 2 టేబుల్ స్పూన్స్ యాడ్ చేసుకున్నాను. మొత్తం ఇంతవరకు మనం మిక్స్ చేసుకోవాలి. సో కొద్దిగా ఆయిల్ వేస్తారండి, ఒక 1 టేబుల్ స్పూన్ ఆయిల్. చూస్తున్నారు కదా, ఒక 1 టేబుల్ స్పూన్ ఆయిల్ వేసాను. సో ఇంక ఇవన్నీ వేసి పక్కన పెట్టుకున్నాను. ఇప్పుడు ఒక బౌల్ తీసుకొని దీంట్లో 1 స్పూన్ ఈస్ట్ అండి, డ్రై యాక్టివ్ ఈస్ట్ అనమాట, 1 స్పూన్ తీసుకున్నాను. దీంట్లో కొద్దిగా షుగర్ యాడ్ చేయాలి. కొద్దిగా షుగర్ అండ్ కొంచెం మైదా యాడ్ చేసి వార్మ్ వాటర్ అండి, అంత హెవీగా వాటర్ బాగా బాయిల్గా ఉండకూడదు, అలాగనేసి మరీ కోల్డ్ వాటర్లా ఉండకూడదు, మీడియంగా ఉండాలన్నమాట. ఇలా కలిపేసుకొని మొత్తం మిక్స్ చేసుకొని పక్కన పెట్టేసుకుందాం. ఈస్ట్ ఏంటంటే ఈలోపు కొద్దిగా పైకి తేలుతుంది అనమాట. సో ఇక్కడ వచ్చేసేసి పిండి మొత్తాన్ని బాగా కలుపుకోవాలండి. కలుపుకొని కొద్దిగా మనం బటర్ కూడా యాడ్ చేసుకోవచ్చు. బటర్ యాడ్ చేయడం వల్ల మనకి మెత్తగా వస్తుంది అనమాట. పిజ్జా అనేది టేస్ట్ ఉంటుంది అనమాట. సో మనం పట్టుకుంటే చూసారా, ఉండ కట్టాలన్నమాట. అలా ఉండ కడితేనే బాగుంటుంది. నేను కొద్దిగా ఇంకొంచెం బటర్ యాడ్ చేస్తున్నాను. సో బటర్ మాత్రం మిక్స్ చేయొద్దు. నేను పిండిలో కలిపిందల్లా మిల్క్ పౌడర్ అండి, 1 టేబుల్ స్పూన్ మిల్క్ పౌడర్, సాల్ట్ 1 టేబుల్ స్పూన్, షుగర్ అండ్ బటర్ అండ్ ఒక 1 టేబుల్ స్పూన్ ఆయిల్ ఇంతవరకు వేసుకొని బాగా మిక్స్ చేసుకోవాలి. ఇప్పుడు మనకి చూసారా కొద్దిగా మనకి పొంగుతున్నట్టు ఉంది. అది ఈ మిక్చర్ని కూడా కలిపేసుకొని ఒకవేళ మనకు వాటర్ తక్కువైంది అనుకోండి, వాటర్ని యాడ్ చేసుకోవచ్చు అనమాట. సో బాగా మిక్స్ చేసుకోవాలండి. అసలు మనం ఎంత మిక్స్ చేస్తే అంత బాగా వస్తుంది అనమాట మనకి పిజ్జా అనేది. సో చూసారా, ఈ విధంగా కలుపుకోవాలి. కొద్దిగా ఆయిల్ గ్రీస్ చేశాను కింద. నేను ఒక కవర్తో మనం ఏంటంటే ర్యాపింగ్ ఉంటుంది కదా, ఆ కవర్ని ఏంటంటే లోపలికి ఎయిర్ అనేది పోకుండా నేను ఏంటంటే పైన మొత్తం కప్పేస్తున్నాను. ఎయిర్ బయటకి ఫామ్ అవ్వకూడదండి లోపల. అప్పుడు మనకు ఆ డో అనేది ఒక 2 పెరుగుతుంది అనమాట. సో ఈ విధంగా మనం రెస్ట్ ఇద్దాం. ఒక ½ అవర్ 1 అవర్ మనం పక్కన పెట్టేసుకుందాం. ఈలోపు మనం పిజ్జా చేయడానికి కావాల్సినవి చూపిస్తాను నేను. సో పక్కన పెట్టేసుకొని, ఇదేమో బెల్ పెప్పర్స్ అండి, ఎల్లో అండ్ గ్రీన్ తీసుకున్నాను. ఆనియన్ తీసుకున్నాను. ఇదేమో మనకి పన్నీర్ అనమాట, క్యూబ్స్లా కట్ చేసి పెట్టా. ఇది చీజ్ గ్రేట్ చేసి పెట్టానండి, నేను ఆల్రెడీ తురిమి పెట్టాను అనమాట చీజ్ అది. సో ఇప్పుడు ఏంటంటే దీనికి మనం మ్యాగ్నేట్ చేసి పెట్టుకోవాలి ఫస్ట్. అది వచ్చేసి చికెన్ ఒకటి, పన్నీర్ ఒకటి చేస్తున్నానండి. కొద్దిగా గరం మసాలా, సేమ్ ఇంగ్రీడియంట్సే నేను ఇక్కడ చికెన్లో కూడా వేస్తానన్నమాట. కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్, ఎంత చూడండి, చిటికెడు వేసుకోవాలి. 1 టేబుల్ స్పూన్ కారం, టేబుల్ స్పూన్ కూడా కదండి, చాలా తక్కువ వేసాను కారం. అంటే ఈ విధంగా వేసుకోవడం వల్ల ఏంటంటే టేస్ట్ బాగుంటుంది. కొద్దిగా ఉప్పు, అంతేనండి, అంతకు మించి నేను ఇంకేం యాడ్ చేయలేదు దాంట్లో. బాగా మిక్స్ చేసుకోవాలి. ఆ ఉప్పు కారం మొత్తం మనకి ఆ పన్నీర్ ముక్కలకి బాగా పట్టాలన్నమాట. సో ఇంతవరకు కలిపేసుకొని పక్కన పెట్టేసుకుందాము. పన్నీర్లో సరిపోతుంది అనమాట. ఇవి పక్కన పెట్టేసుకుందాం. అండ్ నెక్స్ట్ వచ్చేసేసి చికెన్ అనమాట. చికెన్ కూడా యాజ్ ఇట్ ఈజ్ అంతేనండి. చికెన్ కూడా నేను నీట్గా వాష్ చేసి పెట్టుకున్నాను. ఒక 250 గ్రామ్స్ చికెన్ తీసుకోండి. కొద్దిగా అల్లం వెల్లుల్లి పేస్ట్, ఉప్పు, కారం, గరం మసాలా, ఇవన్నీ సేమ్ మనం పన్నీర్లో ఏవైతే వేసుకున్నామో దీంట్లో కూడా అన్నీ అవే వేసుకోవాలండి. కానీ జస్ట్ మన టేస్ట్ కోసమేనండి, చప్పదనం లేకుండా. అందుకని మనం ముందే ఇవన్నీ వేసి మ్యాగ్నేట్ చేసి పెట్టుకోవడం వల్ల ఫ్రై చేసేటప్పుడు ఏంటంటే టేస్ట్ అనేది మనకి ముక్కలు చప్పదనం లేకుండా ఉంటాయి అన్నమాట. సో ఇంతవరకే, ఇంకేమి యాడ్ చేసిన అవసరం లేదు. లెమన్ ఒకటి, కర్డ్ ఒకటి నేను ఫ్రై చేసేటప్పుడు అవి యాడ్ చేస్తారనమాట. సో బాగా మిక్స్ చేసుకోవాలి. మిక్స్ చేసుకొని మనం రెండింటిని పక్కన పెట్టేసుకుందాం.
ఇప్పుడు ఏంటంటే ఒక ప్యాన్ పెట్టుకొని స్టవ్ ఆన్ చేద్దాం. స్టవ్ ఆన్ చేసేసి ప్యాన్ పెట్టుకుందాం. ఒక 2 టేబుల్ స్పూన్స్ ఆయిల్ అనేది యాడ్ చేస్తున్నాను. జస్ట్ 2 టేబుల్ స్పూన్ ఆయిల్ చాలండి. మనం అవి ఫ్రై చేయడం కోసమే కదా, కాబట్టి పెద్దగా ఆయిల్ ఏం అవసరం లేదు. సో ఫస్ట్ వచ్చేసి నేను చికెన్ని ఫ్రై చేద్దాం అనేసి చికెన్ ఇది హీట్ ఎక్కుతుంది, ప్యాన్ వచ్చేసి చికెన్ యాడ్ చేశాను. చూసారా, చికెన్ జస్ట్ మనం ఫ్రై చేసుకుంటే చాలన్నమాట. ఆ పీసెస్ ఏంటంటే తినేటప్పుడు చప్పదనం లేకుండా ఉంటాయి అన్నమాట. ఈ విధంగా మనం మొత్తం ఫ్రై చేసుకోవాలి. ఫ్రై చేసుకొని మనం ఏంటంటే సిమ్లో పెట్టుకొని మగ్గనివ్వాలి ఫ్రై చేస్తున్నప్పుడు. ఇప్పుడు ఏంటంటే కొంచెం లెమన్ స్క్వీజ్ చేస్తున్నానండి కొద్దిగా. చూసారా, కొద్దిగా వేసాను, ఎక్కువ ఇంకా అంతే. ఒక రెండు నిమిషాలు మళ్ళీ మనం ఫ్రై చేసుకున్నట్లయితే ఈవెన్గా ఫ్రై అవుతాయి అన్నమాట, కదుపుతూ ఉంటే. ఇంకా నెక్స్ట్ వచ్చి ఒక 2 టేబుల్ స్పూను కర్డ్ కూడా యాడ్ చేద్దాం. ఒక 2 టేబుల్ స్పూన్ యాడ్ చేస్తున్నాను అంతే. కర్డ్ యాడ్ చేశాను. జస్ట్ ఒక 2 మినిట్స్ అనమాట, ఎక్కువ అవసరం లేదు. అదంతా మిక్స్ అయ్యి దాన్ని ముక్కలకి పట్టుకున్నంతసేపు అనమాట. చప్పదనం లేకుండా ఉంటాయండి ఇవన్నీ యాడ్ చేయడం వల్ల. సో ఇది మగ్గుతూ ఉంటుంది అనమాట. మీడియం ఫ్లేమ్లో పెట్టుకొని మగ్గించుకుంటూ ఫ్రై చేసుకుంటూ ఈవెన్గా ఫ్రై చేసుకుంటూ ఉండాలి. సో చూసారా ఎలా ఫ్రై అయిందో. ఈ విధంగా ఫ్రై అయిన తర్వాత మనం చికెన్ పీసెస్ అన్నిటిని ఒక బౌల్కి తీసేసుకుందాం. ఒక బౌల్లో వేసేసుకుందాం. చూసారా ఎంత బాగా ఫ్రై అయింది. ఇంతకు మించి ఎక్కువ అవసరం లేదండి, ఎందుకంటే మనం ఓవెన్లో పెడతామన్నమాట. ఓవెన్లో ప్రీ హీట్ చేసి మనం ఓవెన్లో పెట్టడం వల్ల ఏంటంటే బాగా ఫ్రై అవుతుంది అనమాట. సో ఇక్కడ వచ్చేసేసి మనం పన్నీర్ కూడా యాడ్ చేశాను నేను. పన్నీర్లో కూడా లెమన్ స్క్వీజ్ చేశాను. దీంట్లో పెరుగు అవసరం లేదండి. పన్నీర్లో నేను పెరుగు యాడ్ చేయడం లేదు. సో చికెన్లో యాడ్ చేశాను కానీ పన్నీర్లో అవసరం లేదు. ఓవెన్లో పెట్టుకుంటాను కాబట్టి పెద్దగా మనం ఎక్కువసేపు ఫ్రై చేయాల్సిన అవసరం లేదు. జస్ట్ అది కొద్దిగా ఫ్రై అయితే సరిపోతుంది అనమాట. సో ఈ విధంగా మనం ఫ్రై చేసుకున్న తర్వాత టర్న్ చేయాలండి. ఒక సైడే కాదు, రెండు వైపులా తిప్పుకుంటూ ఉండాలి. పన్నీర్ వేగితేనే బాగుంటుంది కొంచెం టేస్ట్ అనేది, లేదంటే పచ్చి పచ్చిగా ఉన్నట్టు ఉంటుంది, రబ్బర్ ముక్కల్లాగా ఉంటాయి. సో ఈలోపు ఇది మనకి కంప్లీట్ అయిపోయింది. కంప్లీట్ అయిపోయిన తర్వాత దీనికి కొంచెం స్టవ్ పక్కన పెట్టేసి పిజ్జా ప్లేట్ ఉంటుంది కదండి, పిజ్జా ప్లేట్ తీసుకొని కొద్దిగా బటర్ అనేది అప్లై చేస్తున్నాను. ఇప్పుడు కొద్దిగా బటర్ అనేది అప్లై చేస్తాను అనమాట. సో చూసారా డో ఎలా వచ్చిందో, కొంచెం డబల్ అయింది కదండి. సో నేను రెండుగా చేస్తున్నాను, ఒకటేమో వెజ్కి ఒకటేమో నాన్ వెజ్కి. చూసారా ఇప్పుడు బటర్ యాడ్ చేస్తున్నాను. ఒక డో తీసుకున్నాను. డో తీసేసుకొని మనం ఇప్పుడు చపాతీని మనం ఎలా ఒత్తుతామో సో యాజ్ ఇట్ ఈజ్ అలాగే స్ప్రెడ్ చేసుకోవాలండి, నేను చూపిస్తున్నట్టుగా. చిన్నగా అంచులమ్మట మధ్యలో మరీ లావుగా కాకుండా మరీ మందంగా కాకుండా కొద్దిగా పల్చగా కొద్దిగా ఒక లేయర్ అనేది ఉండాలండి. సో అది అయిపోయిన తర్వాత చుట్టూ సైడ్స్ అనేది మనం వేలుతో ఇలా అన్నట్లయితే మనకి ఇట్లా పైకి వస్తుంది అనమాట. సో ఈ విధంగా పైకి వచ్చినప్పుడు మనకు అదేంటంటే కరెక్ట్గా ఈవెన్గా ఉడుకుతుంది అనమాట. సో ఇక్కడ నుంచి పిజ్జా సాస్ అండి, ఇది పిజ్జా సాస్ కూడా యాడ్ చేసామనుకోండి టేస్ట్ బాగుంటుంది అనమాట. ఈ విధంగా మొత్తం స్ప్రెడ్ చేసేసుకున్న తర్వాత పిజ్జా సాస్తో ఫస్ట్ పిజ్జా సాస్ వేసేస్తాను లేయర్ కోసం. సో ఇప్పుడు మనం ఫోక్ తీసుకుందాము. మొత్తం స్ప్రెడ్ చేయండి, మరీ ఎక్కువ అవసరం లేదు. ఈ విధంగా స్ప్రెడ్ చేసుకున్న తర్వాత నైఫ్తో ఘాట్లు పెట్టేద్దాము. ఈ విధంగా పెట్టేసుకుంటే మనకేంటంటే ఎయిర్ అంతా అక్కడే ఫామ్ అవ్వకుండా ఉంటుంది అనమాట. సో ఇలా పెట్టేసుకొని పిజ్జా సాస్ అనేది అప్లై చేస్తున్నాం. పాస్తా అండ్ పిజ్జా సాస్ అనమాట. పిజ్జా సాస్ అనేది యాడ్ చేశాను. చూసారా ఎలా స్ప్రెడ్ చేస్తున్నానో, మొత్తం ఈవెన్గా స్ప్రెడ్ చేసుకోవాలి. సో ఈ విధంగా స్ప్రెడ్ చేసుకున్న తర్వాత కొద్దిగా చీజ్ అనేది యాడ్ చేస్తున్నాను నేను. చీజ్ ఆల్రెడీ నేను తురిమి పెట్టుకున్నానండి, ముందుగానే తురిమి పెట్టుకున్నాను అనమాట. సో పిజ్జా మీద నేనేంటంటే ఫస్ట్ ఒక లేయర్ కింద వేసాను. నెక్స్ట్ ఇక్కడ క్యాప్సికము, ఆనియను, ఎల్లో క్యాప్సికమ్ మొత్తం వేసేసి ఫస్ట్ చికెన్ వేస్తున్నాను. చికెన్ పీస్ మీకు ఇంకా చిన్నగా కట్ చేసుకోవచ్చు,
పీసెస్గా తినేవాళ్ళు ఏంటంటే ఇలాగే పెట్టుకోవచ్చు అనమాట. సో ఈ విధంగా వేసుకున్న తర్వాత మొత్తం వేసుకొని మళ్ళీ ఇంకొక ఆనియన్ వేయలేదండి, ఆనియన్ కూడా వేసుకుందాం. ఆనియన్ కూడా వేసేసుకొని చూసారు ఎంత కలర్ఫుల్గా ఉందో. ఈ విధంగా మొత్తం వేసుకుందాం, బెల్ పెప్పర్స్ అండ్ ఆనియన్. ఇంకా ఆలివ్స్ ఉంటే ఆలివ్స్ కూడా వేసుకోండి, టేస్ట్ బాగుంటుంది. నా దగ్గర ఇప్పుడు అవి లేవండి, సో నేను ఇంతవరకు వేసాను. సో దాని మీద ఇంకొక లేయర్ చీజ్ అనేది యాడ్ చేస్తున్నాను, చీజ్ బాల్స్ లాగా. నెక్స్ట్ వచ్చేసి ఒక కప్లో పాలు అనేది తీసుకొచ్చానండి, కాచి చల్లార్చినటువంటి పాలు. సో పాలు తీసుకొచ్చాను, స్పాచ్లా ఉంటుంది కదా, చుట్టూ సైడ్స్ కనుక మనం ఎట్లా వేస్తుంటే గోల్డెన్ బ్రౌన్గా వస్తుందండి లేయర్ అనేది. కొద్దిగా మిల్క్లో మనం సైడ్ చేసుకున్నట్లయితే. ఇక్కడేమో అవెన్ ప్రీ హీట్ చేస్తున్నానండి. ఇది నేను న్యూగా తీసుకున్నానండి, చార్కోల్ ఓవెన్ అండి, ఎల్జీ చార్కోల్ ఓవెన్ కన్వెన్షన్ అనమాట. సో దాన్ని ప్రీ హీట్ చేసిన తర్వాత ఇదేంటంటే లోపల పెట్టేస్తున్నాను. 180 డిగ్రీస్లో ప్రీ హీట్ చేశాను. సో మీరు 200 డిగ్రీస్లో కూడా పెట్టుకోవచ్చు. అవెన్లో పెట్టేస్తున్నాను. సో పెట్టేసేసి క్లోజ్ చేసేస్తున్నాను అనమాట. సో 180 డిగ్రీస్ కడిగి ఫస్ట్ ప్రీ హీట్ చేసుకోవాలి అవెన్. ఎప్పుడైనా సరే ఓవెన్ని స్టార్ట్ చేసేటప్పుడు ప్రీ హీట్ చేసుకున్న తర్వాత స్టార్ట్ చేయాలి. ఇక్కడ వచ్చేసేసి చూసారా 180 డిగ్రీస్ పెట్టేసి ఇక్కడ వచ్చేసి నేను 11 మినిట్స్ పెడుతున్నానండి, 10 to 11 మినిట్స్. మన మధ్యలో చూసి తీసుకోవచ్చు అనమాట, అది బాయిల్ అయింది అవ్వలేదు, కుక్ అయింది అవ్వలేదు అనేది మనకు తెలుస్తుంది. ఐ హోప్ నా వీడియో మీకు నచ్చింది అనుకుంటున్నాను. నచ్చితే యాజ్ యూజువల్ లైక్, షేర్, కామెంట్ చేయండి. కొత్తగా మన ఛానల్ ఎవరైనా చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి. ప్లీజ్ సబ్స్క్రైబ్ మై ఛానల్.